పుట్టిన ఊరికి కన్న ప్లేస్‌కి ఏదో ఒకటి తన వంతుగా చేయాలని చెప్పి ఆస్ట్రేలియాలో సెటిల్ అయిపోయిన శశి గారు ప్రస్తుతం మనతో పాటు ఉన్నారు. ఒక ఫౌండేషన్ ఏర్పాటు చేసి ఆ ఫౌండేషన్ ద్వారా ప్రతి పేద విద్యార్థి చదువుకోవాలి, లేదా జాబులు చేసే వాళ్ళు ఎవరన్నా ఆర్థికంగా వెనకబడిన వాళ్ళకి మంచి ట్రైనింగ్ ఇచ్చి వాళ్ళు సెటిల్ చేయాలని చెప్పి కూడా తన వంతుగా ప్రయత్నాలు మొదలుపెట్టారు. మొదటగా హైదరాబాద్‌లో ప్రెస్ మీట్ పెట్టిన అది ఆలీ గారిని కొలాబరేట్ చేసుకొని ముందుకెళ్తున్నారు. సరే ఏంటి మీ ఐడియా? అంటే ఇప్పటికే ఆస్ట్రేలియాలో మీరు పెట్టిన ప్రాజెక్ట్ సక్సెస్ అయిపోయింది. దాన్ని ఇండియాలో కూడా మీరు పెట్టి మరింత మందికి సాయం చేయడానికి కూడా మీరు ముందుకొచ్చారు. ఎలా ఉండబోతుంది ఏంటిది? అంటే ఇది పర్సనల్గా ఏంటంటే హైదరాబాద్లో నేను పుట్టి పెరిగాను. సో ఆబ్వియస్లీ ఏంటంటే ఇక్కడ గ్రో చేయాలనే ఒక తపన అయితే ఎప్పుడు ఉంటుంది. సో 2019లో నేను వచ్చినప్పుడు ఇక్కడ సెటప్ చేసి చేద్దాం అనుకున్నాను. కానీ అప్పుడు ఇక్కడ లోకల్ పాలిటిక్స్ కావచ్చు, లేకపోతే లోకల్ బ్యూరోక్రసీ కావచ్చు, ఏదైనా కావచ్చు. ఇంకోటి ఏంటంటే మనకి కూడా లోకల్ ఒక అలైన్మెంట్ అది తెలియకపోయినా కావచ్చు. సో ఆస్ట్రేలియాలో మేము బాగా గ్రో కావడం జరిగింది. సో అలా వెళ్తున్నప్పుడు లాస్ట్ ఇయర్ అలీ గారు కలిసినప్పుడు అలా చాలామంది వచ్చారు, చాలామంది కలిశారు. బట్ అలీ గారు హీస్ టేకెన్ ఏ ఇనిషియేటివ్ సెయింగ్ దట్ మీరు ఒకసారి ఇండియాకి వస్తే బాగుంటుంది, ఒకసారి మీరు చేస్తే బాగుంటుంది అని. సో ఆంధ్ర గవర్నమెంట్ నుంచి మాకు ఇన్విటేషన్ వచ్చింది. సో వీఆర్ గోయింగ్ దేర్ టు సెటప్ అవర్ ఇన్వెస్ట్మెంట్ బూత్. మేమేంటంటే ఆస్ట్రేలియాలో మేము చేస్తున్న డిఫెన్స్ సర్వీసులు కావచ్చు, లేకపోతే హెల్త్ కేర్, ఎడ్యుకేషన్, ఎస్పెషల్లీ 3D ప్రింటింగ్. సో ఇవన్నీ ఏంటంటే లేటెస్ట్ టెక్నాలజీస్ తోటి మేము ఆల్రెడీ సర్వీస్ చేస్తున్నాం చాలా మేబీ లోకల్ టీమ్స్ తోటి. దే సేమ్ వీ వాంట్ ఇంప్లిమెంట్ ఇన్ ఇండియా యాజ్ వెల్. కరెక్ట్ సమాధానం చెప్పండి. అలీ గారు చెప్పారని మీరు ఇక్కడికి వచ్చారా? ముందు నుంచి మీకు అంటే మీరు అంటే హైదరాబాద్లో పుట్టి పెరిగారు కాబట్టి తెలుగువారిగా ఇక్కడ ప్రతి విద్యార్థి తెలుగువారి అని కదా ఇండియా మొత్తం మీరు ప్లానింగ్ ఉంది. మొదటగా హైదరాబాద్ అయితే స్టార్ట్ చేశారు. అంటే మీ ప్లానింగ్ ప్రకారం ఉంది. అలీ గారు చెప్పారని వచ్చారా, లేకపోతే మీకు ఐడియా ఉంది ఆల్రెడీ అలీ గారు కూడా మీతో మాట్లాడటం రెండు కలిసి వచ్చి మీరు ముందుకు కలిసాయని చెప్పాలి. అంటే ఇప్పుడు అలీ గారు ఆబ్వియస్లీ కలిసినప్పుడు చెప్పారు, అలాగే చాలామంది చెప్పారు. సో అందరినీ కలుస్తున్నాము. అలీ గారు కొంత ఇనిషియేటివ్ తీసుకొని ఇలా చేశారు, విచ్ ఇస్ వెరీ నైస్. అండ్ మేమైతే ఎక్స్పెక్ట్ చేయలేదు. వి థాట్ విల్ జస్ట్ మీట్ హిమ్ అండ్ దెన్ గో అండ్ అటెండ్ వైజాగ్ కాన్ఫరెన్స్. But it looks like it is a very nice way to represent what we are doing, and I think it is inspirational to a lot of other people. ఏపీ గవర్నమెంట్తో కూడా మీరు మాట్లాడినారు. రేపు మీరు సెమినార్ కూడా వెళ్ళిపోతున్నారు. అంటే ఏపీ గవర్నమెంట్ ఇప్పటికే 15,000 రూపాయలు అమ్మఒడి కింద ప్రతి పేదవాది గారికి కూడా అందిస్తుంది. మీరు దాని గురించి మీరు ఏమంటారు? రేపు గవర్నమెంట్తో కూడా ఎలాంటి డిస్కషన్ మీరు చేయబోతున్నారు ఫర్దర్ అక్కడ డెవలప్మెంట్స్ గురించి? సో ఇది నేను కూడా బాగా నేర్చుకోవాలి ఫస్ట్. ఇది నేను లాస్ట్ 5-6 years నుంచి ద వే వీ గ్రో ద కంపెనీ, వీ ఫస్ట్ గెట్ ఇన్వాల్వ్డ్. ఫస్ట్ దాన్ని ఇన్వాల్వ్ అయ్యి వీ వాంట్ అండర్స్టాండ్ వాట్ ఇట్ ఈస్, హౌ బెస్ట్ ఇట్ ఈస్ ఫర్ ద గవర్నమెంట్, హౌ బెస్ట్ ఇట్ ఈస్ ఫర్ ద పీపుల్, హౌ బెస్ట్ ఇట్ ఈస్ ఫర్ ద కంపెనీ అండ్ గ్రోత్ అట్లా. సో అది ఒకసారి ఆ స్ట్రాటజీ అంతా బిల్డ్ చేసినప్పుడు ఆబ్వియస్లీ విల్ డూ అవర్ బెస్ట్ టు సీ వాట్ ఈస్ ద అప్రోచ్. అది గవర్నమెంట్ తోటి పనిచేస్తామా, లేకపోతే ప్రైవేట్ ఎన్జిఓస్తో పనిచేస్తామా? ఆబ్వియస్లీ గవర్నమెంట్ ముందుకు వస్తే అందరికీ బాగుంటుంది. సో ఎంతవరకు అనేది మేము వైజాగ్ వెళ్తే కానీ చూడలేము. సో మనం మంచి కార్యక్రమం చేపట్టినప్పుడు బురద చల్లటం అని కామన్, అంటే మన తెలుగులో మాట్లాడుకున్నామంటే దీన్ని ఎలా మీరు ముందుకు తీసుకొని పోతారు? కామన్గా ఏంటంటే మనం ఏ మంచి పని చెడు పని అలీ గారు అన్నట్టు ఒక చెడు పనిని తొందరగా వెళ్ళిపోతుంది, మంచి పని ఎవరు తొందరగా ముందుకు తీసుకొని వెళ్ళారంటారు. ఇలాంటి ఇబ్బందులు ఏమైనా మీకు ఎదురవుతున్నాయంటే మీరు అన్నారు రేపు గవర్నమెంట్తో కూడా సహకారం అందాలని చెప్పి కూడా మీరు అన్నారు. అంటే ఏమైనా ఇబ్బందులు ఎదురవుతున్నాయా మీరు ఏదైనా మీరు అనుకున్న ప్రాజెక్ట్? ఏం లేదండి, టు బీ ఆనెస్ట్. ఏంటంటే అది చెప్పాను కదా, ఇప్పుడు మేము చాలా హానెస్ట్గా వీ వాంట్ కమ్ అండ్ ప్రజెంట్ అవర్ సొల్యూషన్ ఆఫరింగ్ ఇన్ టు ఆంధ్ర అండ్ తెలంగాణ గవర్నమెంట్. సో ఇప్పటిదాకైతే వీ డెంట్ ఫేస్ ఎనీథింగ్, అండ్ ఏముంటాయో మాకు తెలియదు. బట్ వెన్ ఎవర్ ఇట్ కమ్స్ వీ ఫేస్ ఇట్ అండ్ దెన్ మూవ్ ఫార్వర్డ్. ఆస్ట్రేలియాలో కాబట్టి అక్కడ గవర్నమెంట్తో ఈజీగా అయిపోయింది, అక్కడ మీరు అనుకున్న ప్రాజెక్ట్. కానీ ఇక్కడికి వచ్చేటప్పుడు పరిస్థితి ఎలా ఉంది? అదే అండి, ఇప్పుడు ఇక్కడ ఏంటంటే ఇప్పుడు నాకు ఉన్న అవగాహన ప్రకారం ఏంటంటే తెలిసిన ఒక స్ట్రక్చర్లో ఒక అలైన్మెంట్ తోటి వెళ్తే, ఇంకోటి ఏంటంటే ప్రజలకి జరుగుతుంది అంటే ఐ థింక్ గవర్నమెంట్ ఈజ్ కమింగ్ ఫార్వర్డ్. దట్స్ వాట్ ఐ అండర్స్టాండ్. ఇప్పుడు అది ఆంధ్ర కావచ్చు, తెలంగాణ గవర్నమెంట్ కావచ్చు. ఇప్పుడు ఇక్కడ లోకల్లో కేటీఆర్ కానీ చూస్తే ఈజ్ రెవల్యూషనైజింగ్ వాట్ ఎవర్ ఐటీ, ఈజ్ బీయింగ్ ఏ రోల్ మోడల్ ఫర్ లాట్ ఆఫ్ అదర్ పీపుల్ యాజ్ వెల్. అటు ఆంధ్రలో కూడా ఇఫ్ యూ సీ దేర్ సో మచ్ గ్రోత్ రెవెన్యూస్. అటు ఒక డేటా సెంటర్ పెట్టడం కానీ, లేకపోతే ఐటీ నాలెడ్జ్ హబ్స్ పెట్టడం కానీ. మేము కూడా ఏంటంటే ఒక ఇన్వెస్ట్మెంట్ హబ్ మేము పెట్టి వీఆర్ ఇన్వెస్టింగ్ ఇన్ ఆస్ట్రేలియా. సో ద సేమ్ థింగ్ వీ కెన్ డూ ద సేమ్ స్ట్రక్చర్ విత్ ఇన్ ఇండియా యాజ్ వెల్. సో ఎక్కడ ఎట్లా అనేది వీఆర్ ఫిగరింగ్ ఇట్ అవుట్. సో ఆబ్వియస్లీ విల్ డూ వన్ ఇన్ నార్త్, వన్ ఇన్ సౌత్. మీరు మీ టార్గెట్ అంటే 12 to 24 monthsలోనే మీరు అనుకున్న ప్రాజెక్ట్ కంప్లీట్ చేయాలని కూడా మీరు అనుకున్నారు. అంటే ఎలాంటి విద్యార్థులు మీరు ఐడెంటిఫై చేస్తూ ఉంటారు? అంటే మీరు పేద విద్యార్థులు, మరి మెరిట్ ఉన్న స్టూడెంట్స్ మీరు తీసుకునే అవకాశం ఉంది. ఎలా మిమ్మల్ని కాంటాక్ట్ అవ్వాలి? ఫస్ట్ ఆఫ్ ఆల్ వాళ్ళు చాలా మందికి తెలియదు, అంటే కొన్ని విషయాలు మీరు చెప్తా ఉంటారు కానీ బయట నుంచి మిమ్మల్ని ఎలా కాంటాక్ట్ అవ్వాలి, ఎలా అప్లై చేసుకోవాలి కూడా తెలియదు. ఇలాంటి వాళ్ళందరికీ మీ టీం ఎలా పనిచేయబోతుంది, మీ ఆఫీస్ కానీ ఎక్కడ? ఇది డెఫినెట్లీ ఏంటంటే వీ విల్ ఫస్ట్ అండర్స్టాండ్ వాట్ ఈస్ ద రైట్ స్ట్రక్చర్ టు ఇంప్లిమెంట్ హియర్.
అదొక గవర్నమెంట్ త్రూ ప్రోగ్రామ్లా క్రియేట్ చేయాలా లేకపోతే ఒక ప్రైవేట్ ఆర్గనైజేషన్తో చేయాలని వీఆర్ ఓపెన్ విత్ ఎవ్రీథింగ్. మెయిన్ ఏంటంటే వీ వాంట్ టు హ్యావ్ సమ్ వెరీ స్ట్రాంగ్ ఎస్టాబ్లిష్మెంట్ అండ్ ఆల్సో సర్వీస్ ద కమ్యూనిటీ ఎట్ ది సేమ్ టైమ్ వేర్ ఎవర్ వీ క్యాన్ అండ్ దెన్ give the same value proposition to whole ecosystem. So దానికి local teams ఉంటారు. Local teams will be always be available. We have a company in Hyderabad as well. But we never grew what we want to achieve in India. But మాకు ఏంటంటే ఆస్ట్రేలియాలో బాగా మేము ఎక్స్పాండ్ అయ్యాం. ఇంకా అలాగే we are expanding globally as well. So we thought, okay, now it's the right time to come back and invest our time, efforts and energy into Indian teams wherever it is. ఈరోజు ప్రతి ఒక్కళ్ళు సంపాదించడమే తెలుసు కూడా దాన్ని పంచడం కొంత చాలా తక్కువ మంది మీలాంటి వాళ్ళు కనపడుతూ ఉంటారు. ఒక మీరు జాబ్ చేస్తున్నారు, మరో పక్క ఈ సేవా కార్యక్రమాలు చేస్తున్నారు. రెండు ఎలా బ్యాలెన్స్ చేస్తున్నారు? ఈ ఫండ్స్ సంబంధించి కూడా ఎలా మీరు మొత్తం ప్లానింగ్ ఎలా చేసుకుని ముందుకెళ్తున్నారు? అంటే ఇది ఫండ్స్ అంటే ఇట్స్ నాట్ దట్ ఐఎమ్ యాక్చువల్లీ టేకింగ్ ఫండ్స్ ఫ్రమ్ ఎనీవేర్. మేము సంపాదించిన దాంట్లో లేకపోతే మేము ఏదైతే చేస్తున్నాం దాంట్లోంచి కొంత తీసి వీ ట్రైంగ్ టు స్పెండ్ వాట్ ఎవర్ కల్చరల్ యాక్టివిటీస్ కావచ్చు. ఆస్ట్రేలియాలో చేస్తే మేము క్యాన్బెరాలో నేను మూవ్ అయిన తర్వాత ఐ స్టార్టెడ్ ఇంటరాక్టింగ్ లాట్ ఆఫ్ కమ్యూనిటీస్. అటు తెలంగాణ కమ్యూనిటీ కావచ్చు, ఆంధ్ర కమ్యూనిటీ కావచ్చు, పంజాబీ కమ్యూనిటీ కావచ్చు, బెంగాలీ కమ్యూనిటీ కావచ్చు, అందరి కమ్యూనిటీస్ తోటి మేము ఇంటిగ్రేట్ అయ్యి చేస్తామన్నమాట. సో ఐ ఫెల్ట్ ఇట్ వెరీ హ్యాపీ అండ్ ఆబ్వియస్లీ అట్లా చేస్తున్నప్పుడు ఏంటంటే యూల్ హ్యావ్ యువర్ సెల్ఫ్ సాటిస్ఫాక్షన్. సో మేము ఇది ఏంటంటే ఒక హానెస్ట్ అప్రోచ్తో చేస్తున్నాము. అండ్ ఫస్ట్ ఏంటంటే వీ వాంట్ టు ఇంటిగ్రేట్ వెల్ విత్ వేరియస్ టైప్స్ ఆఫ్ పీపుల్, గవర్నమెంట్, ప్రైవేట్ సెక్టర్, పబ్లిక్ సెక్టర్తో కూడా వాంట్ టు డూ ఇట్. సో ఫైనల్ క్వశ్చన్, మీ ఫ్యామిలీ సపోర్ట్ ఎలా ఉంది? మీరు ఒక పక్క జాబ్ చేస్తున్నారు, మరో పక్క ఈ సేవా కార్యక్రమాలు రెండు బ్యాలెన్స్ చేస్తూ ముందుకెళ్ళారు, మరో పక్క ఫ్యామిలీకి మీరు టైం స్పెండ్ చేయాలి అంటే ఇంట్లో వాళ్ళ సపోర్ట్ ఎంత? అది చాలా ఇంపార్టెంట్ క్వశ్చన్. ఇప్పుడు మా వైఫ్ వాళ్ళు చూస్తే చెప్తాను నేను మా వైఫ్ని గాడెస్ అని చెప్తాను నేను. వాళ్ళ సపోర్ట్ లేదని నేనేం చేసేవాడిని కాదు. సో దే వర్ విత్ మీ లైక్ ఎ బ్యాక్ బోన్, సపోర్టింగ్ ఎ లాట్. మా సాహితి మా పాప. సో ఈ ఏజ్లో షీ నీడ్స్ లాట్ ఆఫ్ మై టైమ్ అండ్ సపోర్ట్ యాజ్ వెల్, బట్ షీ అండర్స్టాండ్స్ అండ్ ఆల్ దాట్. It is a great support from the family. It's a vast and words are less to say. Aligar definitely is a very nice person. As I said, anybody who wants to service the community, I think we are always there. And Aligar, I think he's done a lot. He's also a person who can actually reach to a lot of people. And I think he's one of the best guys. I think we want to partner with him. Thank you so much అండి. మీరు చేసే మంచి కార్యక్రమం ప్రతి ఒక్కరికి రీచ్ అవ్వాలని మనస్ఫూర్తిగా మేము కూడా కోరుకుంటున్నాం. థ్యాంక్ యూ. అందరికి నమస్కారం, నేను మీ ప్రణవ్ కౌశిక్ని. ప్లీజ్ సబ్స్క్రైబ్ టు 70mm. Hi guys, this is Ramya Pasupuleti. Please subscribe to Telugu 70mm. Hi, this is Parsuram. Please subscribe to 70mm Telugu. Thank you. Hi everybody, నేను మీ పూజిత పొన్నాడా. Please subscribe to Telugu 70mm channel. Hi, this is Avinash. Please do subscribe Telugu 70mm. Please subscribe to Telugu 70mm.